హలో ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు స్వర్ణ ట్విన్స్ హోమ్. ఇవాళ వ్లాగ్ మార్నింగ్ నుండి స్టార్ట్ చేశానండి. సో మా వాళ్ళు బ్రేక్ఫాస్ట్ చేశారు, స్నానం చేసేసారు. చేసిన తర్వాత వాళ్ళు చూడండి వేటితో ఆడుతున్నారో ఒకసారి. రోజు మీకు టాయ్స్ అవన్నీ కనిపించేవి, బట్ దానితో వాళ్ళు ఆడేవాళ్ళు కాదు. చూడండి, పప్పు పప్పు గుత్తితో అండ్ మనం టీ వడగట్టుకుంటాం కదా, సో వాటితో చూడండి ఎలా ఆడుతూ ఉన్నారో. మా అక్షిగాడు చూడండి ఎలా తిరుగుతూ ఉన్నాడు. సో వాళ్ళు ఇవాళ 8కి అక్షిత్ లేచారు. సో మళ్ళీ 10కి అలా వీరు పడుకుంటారు అనమాట. సో ఆ 10 లోపు చేస్తానా వాళ్ళు ఏం చేశారు అన్నది షూట్ ఏంటవి చేశాను. సో చూసి ఎంజాయ్ చేయండి, ఏంటది ఓకేనా. అక్షి మళ్ళీ నేను లంచ్ ఏం అన్వి ప్రిపేర్ చేస్తాను మళ్ళీ కలుస్తాను. ఏంటది నోట్లో ఎందుకు పెట్టుకుంటున్నావు అక్షిత్ అన్విత్ అన్విత్ ఎక్కడికి వెళ్తున్నావు రే తిరుగురా ఫుల్ బిజీ అండి మా వాళ్ళు. చూసారా వెళ్ళిపోయారు. ఓకే, నేను మళ్ళీ కలుస్తానండి వాళ్ళకి తినిపించేశాక. ఎక్కడికి ఓయ్ అన్వి ఏయ్ ఓయ్ బాగా ఆడుతున్నారు, ఆడండి. సరే కానీ ఒక హాఫ్ అన్ అవర్లో అట్లా వస్తాడు. ఇంట్లో తినిపించేసి మీరు ఆ రూమ్లో ఉంటే ఫ్రిడ్జ్ ఇక్కడ రిపేర్ చేస్తాం. హలో, ఇవాళ లంచ్లో మజ్జిగ చారు అండ్ చింతొక్కు పచ్చడి అనమాట. సో ఫస్ట్ మనం చింతొక్కు పచ్చడికి ఎండుమిర్చి అండ్ జీలకర్ర కొంచెం ఆయిల్ వేసుకొని ఫ్రై చేసుకోవాలి. అండ్ నేను పల్లీలు ఆల్రెడీ ఫ్రై చేసి పెట్టేశానండి. సో ఇది చాలా టేస్టీగా ఉంటుంది. ఫస్ట్ పల్లీలు అండ్ ఎండుమిర్చి కాస్త చల్లారనివ్వాలి. చల్లారిన తర్వాత మిక్సీలో వేసుకొని మనం ఈ విధంగా పొడి చేసుకొని పక్కన పెట్టేసుకోవాలి. చూసారు కదా, సో ఇది చింతొక్కు. సో సమ్మర్లో చింతకాయలు దొరుకుతాయి, ఆ చింతకాయలు ఉప్పు, పచ్చిమిరపకాయలు అండ్ టమాటాలు వేసి ఇలా దంచి పెట్టుకుంటారు. సంవత్సరం వరకు ఉంటుంది ఇది. సో నెక్స్ట్ అది యాడ్ చేసుకోవాలి. సో మనం మిక్సీలో చింతొక్కు వేసాం కదా, సో అప్పుడే కొన్ని వాటర్ యాడ్ చేసుకొని మనం గ్రైండ్ చేసుకోవాలన్నమాట. అలా గ్రైండ్ చేసుకుంటే ఈ కన్సిస్టెన్సీలో వస్తుంది మనకి పచ్చడి అనేది. అండ్ ఇందులో మనం సన్నగా కట్ చేసి పెట్టుకున్న ఆనియన్స్ని వేయాలి. సో మనం అన్నంలో తింటూ ఉంటే ఆనియన్స్ టచ్ అవుతుంటే చాలా బాగుంటుంది టేస్ట్. సో ఫైనల్లీ ఇది అండి మన పచ్చడి. సో మనం ఇందులో సాల్ట్ యాడ్ చేయం, ఆల్రెడీ చింతొక్కు ప్రిపేర్ చేసేటప్పుడే సాల్ట్ వేసేటారు, సో అదే సరిపోతుంది. నెక్స్ట్ ఇక్కడ నేను మజ్జిగ చారు ప్రిపేర్ చేస్తున్నాను. సో దానికి ఫస్ట్ కడాయి పెట్టేసి ఆయిల్ వేసి, ఆయిల్ హీట్ అయిన తర్వాత ఆవాలు, జీలకర్ర వేసి బాగా ఫ్రై చేసేస్తున్నాను. చాలా బాగుంటుందండి మజ్జిగ చారు అండ్ ఈ చింతొక్కు పచ్చడి కాంబినేషన్ అయితే సూపర్గా ఉంటుంది. ఖచ్చితంగా ఒకసారి ట్రై చేయండి. అండ్ నెక్స్ట్ మనం ఇందులో సన్నగా కట్ చేసి పెట్టుకున్న పచ్చిమిర్చి వేసి బాగా ఫ్రై చేసుకోవాలి. సో మా ట్విన్స్ కూడా ఫస్ట్ టైం మజ్జిగ చారు తిన్నారు, చాలా ఇష్టంగా తిన్నారండి. అండ్ నెక్స్ట్ కరివేపాకు వేసుకొని బాగా మిక్స్ చేసుకోవాలి. చూసారు కదా, సో కరివేపాకు కూడా బాగా ఫ్రై అయిపోయింది. సో నెక్స్ట్ ఇందులో కట్ చేసి పెట్టుకున్న ఆనియన్స్, మనకు మజ్జిగ చారు అంటేనే ఆనియన్స్ కదా, సో అవి యాడ్ చేసేసాను. సో ఇందులో మనం కావాలంటే మినపప్పు, పచ్చిశనగపప్పు అవి కూడా యాడ్ చేసుకోవచ్చు, బట్ నాకు నచ్చదండి అలా. సో అందుకే ఇలా చేస్తున్నాను. సో ఆనియన్స్ కొంచెం ఫ్రై చేయాలి అంతే అనమాట. నెక్స్ట్ ఇందులో పసుపు. సో ఇప్పుడు ఇప్పుడు మనమున్న ఈ కరోనా సిచ్యువేషన్లో మజ్జిగ చారు చాలా మంచిదండి. ఒకసారి తప్పకుండా ట్రై చేయండి, ఓకేనా. చూసారు కదా, సో ఆల్రెడీ నేను మజ్జిగ ప్రిపేర్ చేసి పెట్టేశాను. సో నెక్స్ట్ ఇది మనం ఆనియన్స్ కొంచెం లైట్గా ఫ్రై అయిపోయిన తర్వాత సో ఈ మజ్జిగంతా మనం అందులో యాడ్ చేసేస్తాం. స్టవ్ ఆఫ్ చేసి మజ్జిగను యాడ్ చేసుకోవాలన్నమాట మనము. చూసారా బాగా ఫ్రై అయిపోయింది, నేను స్టవ్ ఆఫ్ చేసేస్తున్నాను. ఇంకా నెక్స్ట్ మనం మజ్జిగని యాడ్ చేసేసుకోవడమే అనమాట.
సో మనం పొయ్యి మీద మజ్జిగని వేడి చేయకూడదండి, అది వేడి చేస్తే విరిగిపోతుంది అనమాట. సో అందుకే మనం స్టవ్ ఆఫ్ చేసిన తర్వాతే మజ్జిగ యాడ్ చేయాలి. సో ఒకసారి మజ్జిగ యాడ్ చేసుకున్న తర్వాత బాగా మిక్స్ చేసేసుకోవాలి. చూసారు కదా కలర్ ఎంత బాగుందో, చాలా బాగుంటుందండి టేస్ట్ ఇది. మా ట్విన్స్ ఎంతో ఇష్టంగా తిన్నారు ఫస్ట్ టైం అయినా కానీ. ఫైనల్లీ మజ్జిగ చారు రెడీ అయిపోయింది. ఇందులో కొంచెం సాల్ట్ యాడ్ చేశాను, మీ టేస్ట్కి తగ్గట్టు మీరు యాడ్ చేసుకోండి. సో ఫైనల్లీ ఇది మా లంచ్, రైస్ విత్ చింతొక్కు పచ్చడి అండ్ మజ్జిగ చారు. ఈ 3 కాంబినేషన్స్ చాలా బాగుంటాయి, తప్పకుండా ట్రై చేయండి నచ్చిన వాళ్ళు. అబ్బబ్బబ్బబ్బ, చిన్నగా. సో మా ట్విన్స్ లంచ్ అయితే అయిపోయిందండి. అసలు లంచ్ అయ్యాక కూడా 2:30 వరకు అలా వాళ్ళు ఆడుతూనే ఉంటారనమాట. సో 2:30 అలా పడుకొని 3:30, 4 లోపు మళ్ళీ లేస్తారు. సో చూస్తూ ఉండండి వాళ్ళ ఆటలు. అక్షిత్, అక్షిత్, అన్విత్, అక్షిత్, అన్విత్. అన్విత్ ఏంటది? ఏది? ఇటు ఇవ్వు. అయ్యి, భలే నడుస్తున్నావు అక్షిత్ నువ్వు. అన్విత్ ఏంటమ్మా అది? అన్విత్, కుంటివే బుట్టబొమ్మ, బుట్టబొమ్మ. సో మా ట్విన్స్ని ఒకసారి లుక్ వేయండి మీరు. సో ఇన్ని రోజులు వాళ్ళు వాకర్లో కూర్చొని ఆడేవాళ్ళు అనమాట. బట్ వాళ్ళు ఎప్పుడైతే నడవడం స్టార్ట్ చేసేసారో సో ఆ వాకర్ని ఏం చేస్తున్నారో అర్థం అవ్వట్లేదు అనమాట. సో వాకర్కి ఏదో రిపేర్ వచ్చినట్లుంది. సో ఇద్దరు కష్టపడుతున్నారు దాన్ని ఎలా రిపేర్ చేయాలా అని. సో వాళ్ళు రిపేర్ చేస్తారా, ఆ వాకర్ని ఏం చేస్తారో ఒకసారి మీరే చూసి నాతో కామెంట్ సెక్షన్లో షేర్ చేయండి.
ధీరు ఏం చేస్తున్నావు? వాకర్ రిపేర్ చేస్తున్నారా? ఏమైంది వాకర్కి? పక్షి నువ్వు జరగంటే ఇంక పక్కకు రా నువ్వు. వాళ్ళే వాళ్ళ తిప్పలేదో వాళ్ళు పడతారు. ధీరు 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 రే వాడికి రాట్లే. ధీరు ఏయ్, ఏయ్, ఏయ్. సో మా ట్విన్స్కి అవుటింగ్స్ ఆడటం కూడా వచ్చేసింది. సో ఇది డిన్నర్ అయిపోయిన తర్వాత అనమాట. నైట్ ఇంకా పడుకోవాలి. పడుకునే ముందు నేను కాసేపు ఆడిపిస్తాను అనమాట. అంటే అలా ఆడిపిస్తే అలసిపోయి నిద్రపోతారు కదా, సో అందుకనమాట. సో అదేంటంటే మనం కూడా వాళ్ళతో అవుటింగ్స్ లాగా అనమాట. పట్టుకో అంటుంటే వాళ్ళు పరిగెడుతూ అంటే అలా వెళ్తూ ఉంటారు ఫాస్ట్గా. సో వాళ్ళకి అదొక గేమ్ లాగా అనమాట. సో నేనైతే పక్కకు వచ్చేసాను వాళ్ళతో ఆడి. సో వాళ్ళు అదే గేమ్ ఇద్దరు కంటిన్యూ చేస్తున్నారనమాట. చూసారా ఎంత చక్కగా ఆడుకుంటున్నారో ఇద్దరు. ఎంత క్యాచింగ్ పవర్ ఉందో ఇప్పుడు పిల్లలకైతే. ఈ జనరేషన్ పిల్లలు సూపర్బ్ అండి అస్సలు. అందరూ ఇద్దరు చక్కగా ఎంజాయ్ చేస్తూ ఉన్నారు చూడండి. నెక్స్ట్ న్యూస్ టైం వస్తుంది. న్యూస్ టైం వచ్చేసరికి వాళ్ళు చూడండి ఎలా ఉంటారో అది కూడా చూపిస్తాను. న్యూస్ వాళ్ళు ఎంత ఇంట్రెస్ట్గా చూస్తారు. ఓకేనా? సో నైట్ 9 o'clock అయింది అంటే న్యూస్ టైం అయిందనమాట. సో న్యూస్ టైం అయింది అంటే మన ట్విన్స్ టీవీ ముందు ఉంటారనమాట. సో ఎన్ని ఆటలున్నా పక్కన పెట్టేసి టీవీ ముందు వచ్చేస్తారు. చూడండి ఇవాళ అప్డేట్స్ ఏంటి అంటే న్యూస్లో. సో 2019 యూపీఎస్సీ రిజల్ట్స్ అనౌన్స్ చేసింది. అండ్ కోవిడ్ అప్డేట్స్. సో ఇలాంటివి వాళ్ళు చూస్తూ ఉన్నారు. సో వాళ్ళు ఇలానే చూస్తూ ఉంటారు. సో నేను తీసుకెళ్ళి నిద్రపుచ్చేస్తాను వాళ్ళని. సో చింతొక్కు పచ్చడి అండ్ మజ్జిగ చారు మీకు కనుక నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. అండ్ నెక్స్ట్ మా అక్క వాళ్ళ పిల్లలు అండి. సో శరణ్య అండ్ బబ్లు రాఖీ సెలబ్రేట్ చేసుకున్నారు. సో ఆ పిక్స్ యాడ్ చేస్తాను, ఒకసారి చూడండి. ఓకేనా?
సో నేను కలుస్తాను మళ్ళీ ఒక కొత్త వీడియోలో. అంటిల్ అండ్ టేక్ కేర్, బాయ్.